อี่ป้ออี่แม่ยังแว่ฟังธรรม บวรเปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนโดยพระครูวิสิทธิ์ ศีลพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัทธรรมพระพุทธยังหยุดโคตรโลภโมหัน มาเตื๋อนสติฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวายจิตใจ๋ไปไหน บ่ห่อเหี่ยวมีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลงธรรมะของพระพุทธองค์ ยืนยงเป๋นยาขนานเอก รายก๋านมรดกธรรมกำเมืองนำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งถี่ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งถี่ ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปต๋ามคลื่นต่างๆ อันมีสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้ลิงก์สัญญาณเปิดลำโพงเสียงต๋ามสาย หอกระจายข่าวหื้อญาติโยมตังหลายได้สดับตรับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ มาเตสน์เตสนาหื้อญาติโยมได้สดับตรับฟังกั๋นเป๋นประจ๋ำ ทุกเจ๊า ตั้งแต่เวลา 6 โมงป๋ายสะหน่อย เถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตี้ฟังจากวัดพระแก้วเจียงฮายนั้นก็จะฟังกั๋นเมื่อค่ำยามคืน หรือจากคลื่น FM 96 ก็อาจจะเป๋นเมื่อค่ำยามแลง ก็ต้องขออนุโมทนาขอบพระคุณกับต้านผู้อำนวยก๋านทุกคลื่น ทุกสถานี เจ้าหน้าตี้ช่างเทคนิคทุกๆ ต้าน ทุกๆ สถานีตวย ตี้ได้เมตต๋าถวายเวลาหื้อกับตางรายก๋าน และควบคุมดูแลก๋านกระจายเสียงสู่สาธุชนญาติโยม พร้อมกั๋นนี้อนุโมทนากับป้อออกแม่ออกศรัทธานาบุญทุกท่านทุกคนเน่อ ตี้ได้ติดต๋ามฮับฟัง และได้หื้อก๋ำลังใจ๋โดยก๋านโทรศัพท์มาก็ดี มาเยี่ยมมาเยือนมาแอ่วหากั๋นเถิงวัดวาอารามวัดวังสิงห์คำก็ดี ต้องขออนุโมทนากับทุกท่านตวย ปะกั๋นวันนี้สภาพอากาศก็หมอกอุ่นๆ บ่เถิงกับหนาวเหน็บ 3-4 วันก่อนนั้นจะหนาว วันนี้ก็หมอกอุ่นๆ อยู่ แล้วก็ขอหื้อทุกท่านได้ดูแลสุขภาพร่างก๋าย สุขภาพพลานามัย เพราะช่วงนี้โรคระบาดก็ยังระบาดหนักอยู่ โดยความเป๋นห่วงจากตางรายก๋านเน่อ อย่าไปละไปลืม ใส่แมสก์ ใส่หน้ากาก ล้างเจล ล้างมือหื้อบ่อยๆ หลีกเลี่ยงก๋านอยู่ฮ่วมกั๋นด้วยความหนาแน่น ก็จะนำปาหื้อปลอดภัย ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้ละเด้อ 6 โมงป๋ายแล้ว 6 โมงป๋ายแล้ว ลุกได้ตื่นกั๋นได้แล้ว เปื้อตี้วันนี้เป๋นวันหยุด เถิงแม้นจะเป๋นวันหยุด เฮาก็ต้องทำกิจก๋านงานตี้บ้านตี้จอง ลุกมาเจ๊าทำก๋านทำงาน หลังจากตี้ไหว้พระนบธรรม แล้วก็จะได้ตั้งจิตอธิษฐานปฏิบัติกิจต่างๆ ในรอบวัน วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ วันนี้ก็จะได้เตสน์เตสนาธรรมเรื่องเดียวจบ หื้อกับสาธุชนญาติโยมได้ฮับฟัง เพราะว่าวันนี้เฮาได้ลิงก์สัญญาณไปต๋ามคลื่น โดยเฉพาะปี้น้องญาติโยมคลื่นวิทยุสีขาว เฮามีโอกาสปบปะกั๋นเพียง 2 วัน นั่นก็คือวันปุธแล้วก็วันเสาร์ 2 วันตี้เฮาจะได้ปบได้ปะกั๋น เพราะฉะนั้นก็ในแต่ละวันก็จะได้เอาอันธรรมตี้ฟังสั้นๆ มาเตสน์หื้อญาติโยมตังหลาย เพราะว่าถ้าจะเตสน์เป๋นเรื่อง ส่วนต้านตี้ญาติโยมตี้ฟังจากตาง 104 วัดหนองก๋าย CM 77 เหล่านี้ก็จะได้ฟังเป๋นเรื่องเป๋นราวไป เพราะมีเวลานัก แต่ปี้น้องคลื่นสีขาว เปื้อจาวประชาเฮาได้ปะกั๋น ห่างกั๋นวันปุธกับวันเสาร์ต้าน ดังนั้นก็จะเป๋นธรรมตี้สั้นๆ เรื่องเดียวจบพ่อง หรือว่าเรื่องเดียว 2 วันพ่อง เอามาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง วันนี้จะได้นำเอาธรรมเตสนาเรื่องก๋านทำจีวิตหื้อมีธรรมะ หรือธรรมกถา น้อมนำมาเตสน์หื้อสาธุชนญาติโยมตังหลายได้สดับฮับฟังกั๋น เจิญทุกท่านตั้งอกตั้งใจ๋ฟังเน่อ ถ้าบ่จบวันนี้ก็ไปต่อเอาวันปุธ เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพสัง สังฆะภูตานัง สามัคคีวุฒิสาธิกาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายพร้อมพรั่งตั้งใจ๋นั่งฟังธรรม อันเป๋นกำสอนสั่งหื้อหายสะหลั้งสังกา อย่าได้ฟั่งเบื่อเนินนา จักสบายยามเมื่อลา เมื่อปัญญาแก่กล้า ก็จักเถิงซึ่งสุขสามประก๋าน เถิงจักทรมานปวดแข้งปวดขา ก็จะไปจมไปแจ้งในอกในใจ๋ ปารมีใดๆ จักแก่กล้ามนุษย์ตั๋วหน้า ก็ต้องมีความอดทน ฝึกหัดตนหื้อมั่นเตี้ยง อย่าคดเลี่ยงไปหาเศร้า หื้อแป๋งใจ๋เบา ลอยล่องสู่ต๋ามจ้องกองธรรม หื้อจดจ๋ำเอาไว้เป๋นไม้ไต่สองมรรคา ตางปัญญาจักเกิด ตางประเสริฐมีสามตาง ขอหื้อนายนางกู้ผู้จุ่งจ๋ำฮู้ คือว่าสุตามยปัญญา คนนานาลุ่มไต้จักฮู้ ก็เพราะได้หมั่นได้ยินได้ฟัง ยังวจนังของบัณฑิตะนักปราชญ์ ก็จักเฉลียวฉลาดตันคน คนมืดมนปัญญาตื้น เพราะบ่ฮู้หื่นในก๋านฟัง เมื่อฟังแล้วก็หื้อพิจารณาถี่แจ้ง ต๋ามกองแห่งจิตตามยปัญญา เก็บเอามาแยงส่อง กึ๊ดต๋ามจ้องเหตุผล ก็จักสมใฝ่อ้าง บ่ขาดมั้งตางดี จั่วจีวีกู้ผู้ จักเป๋นผู้ฮู้แตกฉาน ปัญญาบานผ่องแผ้ว เมื่อกึ๊ดแล้วหื้อนำไป ปฏิบัติเปื้อกำจัดความมืดตี้เกยงืดหัวใจ๋ ภาวนามยปัญญาใดๆ ก็จักเกิดฮู้จักสิ่งประเสริฐและเลวทราม คนไหลหลามลุ่มไต จะเป๋นพหูสูตรได้ ก็เพราะฮู้จักตางเกิดแห่งปัญญา ขอศรัทธาใหญ่น้อย แป๋งใจ๋ห้อยฟังธรรม ยังถ้อยกำของพระพุทธเจ้า ตั้งแต่เก๊าเถิงป๋าย ตึงหญิงจายยายเรียบ มาพร้อมเพรียบสามัคคีกั๋น บ่หลงหลำตกต่ำไต ตี้นี้เฮาจักได้เตสนาธรรม อันเป๋นกำสอนแต่เก๊าของพระพุทธเจ้า จื้อว่าสามัคคีธรรม เป๋นลำนำบาทถ้อย บ่ยาวบ่น้อย มอกกำป้อ ธรรมนี้หนอนำมาซึ่งประโยชน์ พระผายโผดหื้อเป๋นปึกแผ่นแน่นหนา แก่มนุษย์สามากผู้ตี้ฮ่วมอยู่กั๋นมาเมิน สร้างความเจริญก้าวหน้าเร็วบ่จ๊า ตันใจ๋บาลีไข สืบสนไว้เบื้องต้นนั้นว่า สัพเพสัง สังฆภูตานัง สามัคคีวุฒิสาธิกา ซึ่งแปลว่าความพร้อมเพรียงของหมู่ชนยังความเจริญหื้อสำเร็จดังนี้แลนา ไขว่าจะกล่าวอู้หื้อฮู้ซึ่งความหมาย เก็บมายายบอกแจ้งความหมายแห่งสามัคคี จาวมนุษย์โลกีลุ่มฟ้าต่างอยู่ท่ารอต๋าย ก่อนจะวายวำวอดชั่วตลอดจีวา ตั้งแต่เกิดมาน้อยน้อย ใส่อู่ห้อยแกว่งไกว คืออาศัยป้อแม่จ๋นเฒ่าแก่ต๋ามวัย บ่มีใผสักผู้ย่อมจักอยู่เดียวดาย เป๋นเจ้าเป๋นนายหรือประชาราษฎร์ก็ย่อมอาศัยกั๋น จะสร้างสรรค์บ้านจอง จะทำคล่องเร็วไว ก๋านงานใดใหญ่น้อยจักเรียบร้อยโดยสามัคคี พระมุนีจอมปราชญ์ต้านประกาศศาสนา สู่ขมาย่านกว้างหื้ออวดอ้างตั๋วอาณา ก็เปิ้งปาเหล่าเจ้าสาวกเล่าของพระองค์ สู่แดนดงกามเขต ก็โดยเหตุความสามัคคีตี้เกิดมีพร้อมพรั่งหื้อสมดั่งใจ๋หมาย ขอญิงจายจุผู้จุ่งทราบแจ้งเถิงผลแห่งสามัคคี ตี้เกิดมีดังกล่าวแก่ มีเตี้ยงแต๊ดีหลี ฟังหื้อดีย่อมจักฮู้ นำไปสู่ยังผล ทำหื้อใจ๋โตนลึกแหลบ บ่คับแคบหัวใจ๋ พระผู้ว่าในต๋นบุญกว้าง ต้านกล่าวอ้างโดยวจี ว่าความสามัคคีต้นเหตุมีสองประเภทแลนา นึ่ง ก๋ายาเพียบพร้อม หื้อเหนี่ยวน้อมเข้าหากั๋น ตุ๊กคืนวันย่อมเกี่ยวข้อง หมู่ปี้น้องญิงจาย เป๋นสหายฮ่วมมิตร ข้อสองนั้นคือจิตสามัคคี ล้วนแต่หนีบ่ป๊น ตั้งแต่ต้นเกิดก๋ายคนหลวงหลาย จู้จ้วยอันถูกโดยมนุษยธรรม ก๋ายกรรมทำจอบ หื้อประกอบต่อกั๋นไป ก๋านงานใดมีแก่ผู้อื่น เฮายกยื่นหยุบกำ ยกต่อตำหามแบก บ่ดีแยกแตกก๋าย ใจ๋บ่วายหมิ่นสั่น กึ๊ดสอดดันไปยาว ใจ๋ปิ่งเป่าจักจ้อง หื้อน้าวน่องกลมเกลียว ตั๋วคนเดียวเปลี่ยวว่าง อย่าอวดอ้างแข่งขัน บ่เกี่ยวพันมวลหมู่ ย่อมอยู่บ่ได้หนอไปนาน จักทอดละมาน ยามละเร็วบ่จ๊า จักมีอุปมามีบอกไว้ ต้นไม้ใหญ่ลำสูง ขาดเปื้อนฝูงแวดล้อม ย่อมได้อยู่ได้นาน ย่อมอยู่ได้นานนม พายุโหมปัดผ่าน ย่อมหลิ่งลูเปปัง บ่ทะวังจักยืนต้น หนีบ่ป๊นลมปา แต่ต้นใดต้นไม้ได้นา อยู่ในพนาป่ากว้าง บ่อ้างว้างเดียวดาย ต้นไม้หลายแวดล้อม มีพร่ำพร้อมรุกขา เมื่อลมปาปัดผ่าน บ่สะต้านหักปัง จ้วยกั๋นบังเล็กน้อย ก้อยอ่อนน้อมตวยลม ก็เพราะความเกลียวกลมของมวลหมู่ อันมีอยู่แก่รุกขามนุษย์สา ในโลกกว้าง หื้อเอาอย่างเป๋นอุทาหรณ์ ก็จักหล่อนสมดังหื้อเหมือนอย่างใจ๋หมาย ญิงและจายใหญ่น้อย ป้อยเปิ้งปะอาศัย โดยหัวใจ๋แผ่กว้าง จ้วยกั๋นสร้างความเจริญ สละเงินจูจ้วย เปื้อหวังโดยเปื้อนฝูงและบำรุงประเทศจาติ โดยใจ๋สะอาดสมาคม ถ้ามัวจ๋มคุดคู้ ต่างกิ๋นอยู่ใผมัน บ่ผายผันดันสู่ มาฟู่อู้จ๋าใค่ บ้านเมืองใดก็แล้ว คงบ่แคล้วอับจ๋น จักมัวหม่นมืดกลุ่ม เหมือนตกลุ่มอบาย ดูร่างก๋ายเต๊อะ ตั้งแต่เกิดก่อก๋าย ต้องอาศัยธาตุสี่ หันกั๋นอยู่นี่ก็เพราะดินน้ำลมไฟ เมื่อธาตุลมอ่อนน้อย บ่เรียบร้อยเตียวใน ย่อมเป๋นไปกัดเสียบ เดินบ่เรียบเหมือนเกย ปี้น้องเหย จ๋ำไว้ความป่วยไข้จักมีมา ธาตุไฟนั้นก็เปิ้งเก่า ถ้าขาดเหล้าไปใน ปาหื้อใจ๋หมองหม่น ย่อมบ่ป๊นตางต๋าย น้ำในก๋ายแห้งเหือด โลหิตเดือดเบาบาง ผิวพรรณจ่างแก้มเปิด ปาหื้อเกิดโรคา ภายในจะจักอยู่ได้ เมื่อเจ็บไข้ธาตุพิก๋าน ขอวอนบ้านทราบฮู้ เมื่อต่างอยู่ฮ่วมกั๋น ความสัมพันธ์เกี่ยวข้อง เป๋นเปื้อนป้องพัวพัน เมื่อใจ๋ผันแจ้งจอด ไปตลอดไกลกลา คนนานาทั่วเขตต่างประเทศใก้ไกล หื้อแป๋งใจ๋จักจ่องไปสู่ห้องเกหา กล่าววาจ๋าอันม่วนก็จักด่วนปันเกย อย่าทำเฉยคดคู้ ทำตั๋วอยู่เอกา ตี้ไหนจะจักเกิดตางประเสริฐ ความสุขสันต์บาลีหัน เป่งปอยต๋ามบาทถ้อยมีมา ว่าสุขาสังคัสสะสามัคคี ซึ่งแปลว่าความพร้อมเพรียงของหมู่ เป๋นเหตุหื้อเกิดสุขดังนี้แลนา พระมุนีจอมปราชญ์ต๋ามประต้านประกาศสั่งสอนทั่วนครคงเขต ยกยังเหตุและผล ยกบุคคลเป๋นตั๋วอย่าง แล้วอิงอ้างหลักธรรม มาจักนำจี้จ้องหื้อเตียวต้องต๋ามท่อต๋ามมรรคา ความสุขาจะเกิดมีล้ำเลิศดีหลี สิ่งบ่ดีโต้ษฮ้ายก็จักแป๊ป้ายเปปาง โดยพลังอันใหญ่คือฝักใฝ่สามัคคี มนุษย์โลกี๋ฮ่วมห้องบ่โศกต้องก๋ายใจ๋ อยู่กั๋นไปสุขยิ่ง บำเพ็ญสิ่งอันเป๋นกุศล บำเพ็ญต๋นหื้อเป๋นประโยชน์ ก็จักรุ่งโรจน์โสตถิผล เกิดมาเป๋นคนกับเปื้อนนึ่งตัง อย่าสะหลั้งสังกา อย่าประมาทตั๋วเก่า อย่าอยู่เปล่าลอยลม หื้อแป๋งใจ๋ขมหมิ่นสันนา อย่าผูกมันอกุศล อย่ากึ๊ดสับสน เสริมสร้างความแตกม้างสามัคคี อเวจีลุ่มไต้ฮ้อน วู่ไหม้ไฟรน จักบันดลเป๋นตี้อยู่ จักไปสู่อบาย แก่ญิงจายลุ่มไต้ตี้ฝักใฝ่เลวทราม โลกประณามยามนา ว่าเป๋นคนต่ำจ๊ากาลี อุทาหรณ์มี ปางก่อนยังบ่ผ่อนสูญหายแลนาง สูญหายจักเก็บยายบอกเล่า เมื่อพระพุทธเจ้ายังต๋น ความเร่รนเดือดไหม้ ก็หากได้เกิดมี เมืองโกสัมพีนั้นเล่า พวกสาวกเจ้าตังหลาย แตกเส้นสายเป๋นสองหมู่ ต่างลบหลู่ซึ่งกั๋นและกั๋น กู้คืนวันค่ำเจ๊า แม้พระพุทธเจ้าจักตักเตือน ก็บิดเบือนลบหลู่ จ๋าฟู่อู้ปอตั๋ว บ่เกรงกลัวสักหยาด มีอำนาจมิจฉา พระพุทธาต้านเจ้าทะลงไว้เล่า ยังกำจ๋าหลีกกะยาเข้าสู่ ยังตี้อยู่ป่าลิไล เกิดในใจ๋แต๊โสด ว่าจักลงโต้ษสาวกเจ้าตังหลาย หื้อสมหมายสัก ตั้งหื้อเป๋นเยื่องอย่างสอนคน เมื่อพระทศพลต้านเจ้า อยู่แล้วเล่า ปาริไลย ความตุ๊กข์ใจ๋มวลมาก ก็ย่อมหากเกิดมาแก่ปวกสาวกาสองเหล่า ตุ๊กข์แต่เล่าถมทอง หน้าหม่นหมองสาปไห้ เพราะบ่ได้ซึ่งภิกขาหาร ตังข้าวหวานบิณฑบาต ก็บ่อาจจักมีมา เพราะศรัทธาก่อนกี้ต่างหลีกลี้หลบหาย บ่ขวนขวายมาสู่จาฟู่อู้เหมือนเดิม บ่ส่งเสริมจูจ้วย บ่หื้อโดยภิกขาหาร ใจ๋บ่บานจื้นสู่ บ่หลิ่งลู่ตางตาน เพราะรำคาญแต่เล่า ยังพวกสาวกเจ้าตังหลาย ตังญิงจายมากผู้ ต่างก็อยู่แสนเข็ญ เรื่องนี้เป๋นตั๋วอย่างต๋ามกล่าวอ้างในธรรม ขอหื้อจ๋ำใส่เกล้า จ๋ำไว้เล่าสอนต๋นว่ากู้คนมากผู้ อย่าลบหลู่ผันผวน อย่าก่อกวนยุแยก หื้อก่อแตกสามัคคี โลกสุขีเตี้ยงมั่น จักผูกฟันกลมเกลียว เป๋นอันเดียวกลุ่มก้อน บ่เดือดฮ้อนเร่รน ตั๋วสากลละโลก ป๊นตุ๊กข์โศกโศกา ขอมหามูลราชศรัทธาใหญ่น้อย แป๋งใจ๋ฮอยปิงเป่าเปิ้นและเฮาน้องปี้ เอาเป๋นตี้อาศัยด้วยหัวใจ๋ จูจ้วยประกอบโดยคุณธรรม ก็จักนำไปสู่ยังตี้อยู่สุขเกษมแสนปรีเปรมตั๋วลา ตังจาตินี้และจาติหน้าแต๊ดีหลี ไขวจีกล่าวแจ้งยกเรื่องแห่งสามัคคีธรรม เป๋นลำนำกาบซอยยาวบ่น้อยปอควร เป๋นสำนวนปื๊นบ้านมากล่าวตันต๋ามธรรม ขอหื้อจ๋ำไว้เน่อเจ้า ปฏิบัติเล่าสอนใจ๋ ก็จักใสส่องแจ้งเข้าสู่แห่งปัญญานั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สามัคคีธรรม ขอวางตำไว้เต้าอี้ก่อนแลนา ขอหื้อมหามูลศรัทธาตังหลายมวลหมู่ ขอหื้อต้านได้อยู่ตี้ข้า ขอหื้อมีก๋ายาสดจื้น หื้อดาษดื่นโดยทรัพย์สินเงินคำ ดูตั้งกิ๋นตำตั้งใจ๊ ความเจ็บเป๋นเย็นไข้อย่าได้บังเกิดมี หื้อได้สุขี ตังจาตินี้และจาติหน้า บ่อย่าจะแลนา ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้น้อมนำเอาพระธรรมเตสนา ธรรมกถาเกี่ยวกับเรื่องความสมัครสมานสามัคคีปรองดองกลมเกลียวกั๋น ซึ่งความสามัคคีในสถานการณ์ปัจจุบันนี้ ประเทศชาติบ้านเมืองต้องก๋านเป๋นตี้สุด ก๋านอยู่ฮ่วมกั๋น ในสังคม ตั้งแต่สังคมน้อย สังคมใหญ่ ตั้งแต่ครอบครัวไปจ๋นเถิงประเทศชาติบ้านเมืองหรือสังคมโลก ก็ต้องก๋านซึ่งความฉันทะสามัคคี สัพเพสัง สังฆะภูตานัง สามัคคี เฮาอยู่ตวยกั๋น ถ้ามีสามัคคีร่วมแรงร่วมใจ๋กั๋น มีอันใดปึกษาหารือ แม้แต่กระทั่งตั้งแต่ในครอบครัว จะทำอันใดก็ปึกษาหารือกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น กิจกรรมกิจก๋านต่างๆ ก็จะสำเร็จ อยู่ใก้บ้านกั๋น เปิ้นมีก๋านมีงาน เฮาก็ไปจ้วย ฉันทะสามัคคี ปี้ฮู้สอง น้องฮู้นึ่ง ยุบอันนั้น กำอันนี้ กำเดียวมันก็แล้ว แต่ปัจจุบันนี้ ความฉันทะสามัคคีในหมู่คณะ เริ่มจะจางหายไป ปี้น้องญาติโยมตังหลายลองสังเกตผ่อ แม้กระทั่งเปรียบเทียบงานใก้บ้านใก้จองเฮาแต่งงานกา ทำบุญสุนตานอะหยังกาเหล่านี้ เมื่อก่อนเปิ้นจะอาศัยความสามัคคีกั๋น ปกหอแป๋งเฮือน เปิ้นก็จ้วยกั๋น เอามื้อเอาวันกั๋น โดยบ่ได้มีอามิสสินจ้าง ไปจ้วยกั๋นเกี่ยวข้าวเกี่ยวน้ำ อย่างตี้ว่าลงแขกลงขัน คนนั้นไปจ้วยคนนี้ คนนี้ไปจ้วยคนนั้น โดยบ่เสียค่าใจ๊จ่าย ถ้าจะมีก็มีเพียงแต่แค่เยียะกิ๋นเยียะว่า สู่จู๊กั๋นกิ๋นไป ม่วนอยู่ตวยกั๋นฉันปี้ฉันน้อง แต่บัดเดี่ยวเดี๋ยวนี้มันเริ่มหาย สังเกตญาติโยมตังหลาย หายบ่หายลองผ่อ เมื่อก่อนนี้งานศพกา งานบ้านใหม่ กิ๋นแขกแต่งงาน เปิ้นไปจ้วยกั๋นลอ ตั้งแต่ดาครอบดาครัว ตั้งแต่ไปยืมครัววัด ยืมครัววัดครัววามาจัดมาเตรียมกั๋น จ้วยกั๋นสะปะสะปัน เยียะกิ๋นเยียะว่า สู่จู๊ปี้น้อง บ่าเดี่ยวนี้เริ่มกลับก๋ายเป๋นใจ๊เงินละ ใจ๊เงินนี้หยัง จ้าง จ้างเปิ้นมาจัดมาแต่ง ลองสังเกตผ่อกา แม้แต่อย่างอาหารเนี่ย บ่าเดี่ยวนี้เหมา เหมาตึงโต๊ะตึงเก้าอี้ เหมาตึงมาจัด เหมาตึงเก็บไปล้าง สบาย บ่าเดี่ยวบ่ต้องเยียะหยัง จ้าง อันเนี้ย แต่ความสามัคคี ความได้ใจ๋ซึ่งกั๋นและกั๋นมันหาย ต๋อนนั้นไปก็กูไปหามึง มึงไปหากู ต่างก็ไปนั่งก๊กงก กิ๋นข้าวน้ำข้าวงาย เลี้ยงข้าวแล้วก็ปิ๊ก อันเนี้ยมันหายไป เพราะฉะนั้น สามัคคีกั๋นไว้ บ้านเมืองเฮาจะได้อยู่เย็นเป๋นสุข จะไปยุแยงตะแคงหัวกั๋น แม้แต่พุทธเจ้าเปิ้นบอก ร่างก๋ายเฮานี้ก็เหมือนกั๋น ตี้ปรุงแต่งไปด้วยธาตุสี่ ดิน น้ำ ลม ไฟ ธาตุสี่ในตั๋วเฮาเนี่ย ตี้เฮาอยู่สุขสบายเนี่ย ก็เพราะเปิ้นสามัคคีกั๋นอยู่ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ สามัคคีปรองดองกั๋น บ่เกี่ยงบ่งอนกั๋น ถ้าวันใดวันนึ่งญาติโยมตังหลายลองผ่อ สมมุติธาตุน้ำละงอนเนี่ย บ่ทำงาน เอาละ เริ่มเป๋นเลือดจ๋าง เริ่มเป๋นนั่นเป๋นนี้ ธาตุลมกำเริบ บ่ยอมฮ่วมเปิ้นละ จะแวกไป กำเดียวก็เอาละ เป๋นเอ๊อะ เป๋นหาว เป๋นลมคลื่น เป๋นลมจัก เหล่าเนี้ยเป๋นสิ่งตี้เฮาควรจะเตื๋อนตั๋วเก่า เพราะฉะนั้นขอฝากไว้เน่อ ยิ่งปัจจุบันนี้เปิ้นต้องก๋านความสามัคคีกั๋นอย่างยิ่ง ตึงจิตตึงใจ๋ตึงก๋ายเนี่ย สามัคคีกั๋นไว้เต๊อะ ต้นไม้ต้นใด ถ้าอยู่แปลกเปิ้น โดดเดี่ยวสูงโด่เด่น่ะ บ่เมินลมปั๊ดโก้นบึ้ง แต่ถ้าอยู่เป๋นหมู่เป๋นกลุ่ม รวมกลุ่มกั๋นอยู่ในป่าเนาะ พายุมาแต๊ๆ ยังบ่เป๋นหยัง จ้วยกั๋นตะ จ้วยกั๋นเกิ้ง จ้วยกั๋นบังไป อันเนี้ยบ้านเมืองเฮาจะรอดปลอดภัย จะไปอะหยังก็เยียวยาวยาว โดยบ่มีเหตุมีผล ยุแยงตะแคง รั่วปลุกปั่นปลุกระดมกั๋นขึ้น เมื่อความแตกแยกมาเถิง ทุกคนก็ประสบหายนะเหมือนกั๋นหมด บ่ว่าตึงฝ่ายนั้นฝ่ายนี้ ดังนั้นเจ๊านี้ฝากฟังเรื่องความฉันทะสามัคคีไว้เน่อ บ้านเมืองเฮาจะอยู่รอดปลอดภัย ความสันติสุขจะเกิดขึ้น ก็ด้วยความสามัคคี ฝากไว้กับญาติโยมตังหลายในวันนี้ ก่อนตี้จักได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ปะสาหน้าไมค์กั๋นยามเจ๊ากับตุ๊ลุงเน่อ วันนี้ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศล งานกุศลต่างๆ ก็มีข่าวฝากประชาสัมพันธ์มาจากวัดถาวรธรรม วัดยางเปา ตำบลสันผักหวาน อำเภอหางดง เปิ้นจะมีงานประชุมเพลิงศพของต้านเจ้าสมุห์วิทยา พระสมุห์วิทยา เหมะวรรณสิริ หรือตุ๊ปี้หน่วย ซึ่งได้เถิงแก่มรณภาพไป เมื่อกลางปี๋ตี้แล้ว ก็ตางญาติโยมศิษยานุศิษย์จะได้ทำก๋านประชุมเพลิงศพ ต๋ามกำหนดหมายคือวันอาทิตย์วันพูกนี้ วันตี้ 10 วันพูกเนาะ ตี้วัดยางเปา เปิ้นบำเพ็ญกุศลมาตั้งแต่วันตี้ 4 นะ วันพูกจะเป๋นวันประชุมเพลิง ก็เอิ้นเจิญจวนญาติโยมตังหลายได้ไปร่วมกั๋นเนาะ ในส่วนเดือนกุมภาก็จะมีนักอยู่ มีตึงวัดหนองปลาครั่ง มีตังวัดเจดีย์หลวง มีตึงตี้วัดอะหยังก็ศรีชุม หลายๆ วัดอยู่ ช่วงนี้จะเป๋นช่วงของปอยล้อ ก็เดี๋ยวตุ๊ลุงก็จะก้อยๆ เอามาประกาศหื้อญาติโยมตังหลายได้ฮับทราบฮับฮู้ตวยกั๋น บ่เต้าแต่นั้นก็ขอขอบคุณกับญาติโยมตี้ได้มาร่วมโมทนาบุญตี้วัดวังสิงห์คำเนาะ ช่วงนี้จากนี้ไป ตางวัดก็ได้เปิดหื้อสาธุชนญาติโยม ผู้มีจิตศรัทธาตี้จะปู๋จาวัตถุมงคลตี้ตางวัดได้จัดสร้างขึ้น ก็คือหลวงป้อพระสิงห์คำจำลอง หลังจากตี้เฮาได้เสกซ้อมย้อมยก ฉลองสมโภชหลวงป้อพระสิงห์คำ พระเจ้าทองคำผ่านป๊นไป และตางวัดได้จัดสร้างวัตถุมงคลอันมีหลวงป้อพระสิงห์คำจำลอง ขนาดหน้าตัก 5 นิ้ว โดยเนื้อสำริดและเนื้อทองเหลือง นอกจากนั้นก็ได้สร้างเหรียญหลวงป้อพระสิงห์คำ พระกริ่ง พระหลวงป้อสิงห์คำแบบลอยองค์ ไว้หื้อญาติโยมศรัทธาได้ปู๋จาไปไว้กับบ้านกับจอง ขึ้นคอไว้กับต๋นกับตั๋วฮักษา ท่านผู้ใดมีเจตนาอยากจะเจ้าปู๋จา ติดต่อสอบถามได้ตี้ตุ๊ลุงเนาะ โทรศัพท์มาถามก็ได้ว่าปู๋จาจาใด ส่งไปหื้อก่อ บ่ได้มาโอนสตางค์มา ตุ๊ลุงก็ส่งไปต๋ามไปรษณีย์หื้อได้ต๋ามบ้านต๋ามจองเนาะ อันนี้ก็มีหลายท่านหลายคนละ มาปู๋จมปู๋จาไปเรื่อยๆ เพราะนั้นอี่ป้ออี่แม่เนาะ ในคลื่นสีขาวเฮาก็ดี คลื่นใดก็ต๋าม ตี้ฟังอยู่ ใค่ได้หลวงป้อพระสิงห์คำ เอามาไว้กับต๋นกับตั๋ว กับบ้านกับจอง กับรถกับราง ก็สอบถามได้เนาะ ตางโทรศัพท์ก็ได้ นอกจากนั้นตะวาก็ได้จุดประกายเจิญจวนสาธุชนร่วมบุญกุศลสมทบในก๋านบำรุงสถานีวิทยุ โดยเฉพาะแม่ข่ายหลักคลื่นของวัดหัวฝา วัดฝายหิน ของวัดฝายหิน 104 นี่ โดยมีต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ต้านเจ้าเป๋นผู้ปิดทองหลังพระ โดยก๋านแบกก้าน้ำก้าไฟก้าหยังต่างๆ แล้วก็มอบถวายเวลาลิงก์สัญญาณหื้อรายก๋านต่างๆ กระจายเสียงไปทั่ว ในแต่ละเดือนก็มีค่าใจ๊จ่ายนักเนาะ ญาติโยม และต้านเจ้าก็บ่เกยปริปากขอ บ่เกยปริปากเดือดฮ้อนกับใผ แต่เฮาเจ้าข้าตังหลายก็ควรตี้จะกตัญญูต่อสถานี ดังนั้น ทราบข่าวว่าตางคลื่นสีขาวโดยต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็รวบรวมกั๋นไปส่วนนึ่งแล้ว ในส่วนรายก๋านมรดกธรรมกำเมือง ตุ๊ลุงก็เจิญจวนญาติโยมศรัทธามิตรรักแฟนรายก๋าน FC เฮาจะได้รวบรวมแล้ว ตุ๊ลุงก็จะได้เอามาแบ่งสรรปันส่วนไปต๋ามผังและต๋ามรายก๋านตี้เปิ้นถวายเวลา อันมีสถานีวิทยุวัดฝายหินเป๋นหลัก แล้วก็วัดหนองก๋าย ตลอดจ๋นตางเจียงฮาย สามสี่สถานีเฮา แล้วก็ตางคลื่นสีขาวตวย หลายๆ คลื่นก็แบ่งกั๋นไป นั้นก็เจิญจวนเน่อ ใผจะฮ่วมบุญกับตุ๊ลุง ก็เข้ามาได้ ร่วมบุญกั๋นได้ แต่ว่าก็ขออนุโมทนากับน้องเบล โยมธีรวุฒิ มากเมือง ร่วมสมทบ 200 บาท โยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ร่วมโมทนาบุญ 500 บาท แล้วก็ร่วมบริจาคผ้านวมสำหรับวันสามเณรแถมสองชุด โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญสถานี 500 บาท แม่ปราณี พยัคฆไคหพล ร่วมทำบุญ 500 บาท แล้วก็แม่อุ๊ยหม่อน ขันจันทร์คำ แสงบุญ 200 บาท โยมแม่ศรีนวล รัญจวน 100 บาท ก็ขออนุโมทนาบุญกับญาติโยมตี้ได้หื้อได้ฮอมมาตวยเน่อ เจริญปอนแม่ขันแก้ว เจ้าต้าน ต้านส่งอัน ต้านส่ง เออ ยังบ่ได้ส่งเตื้อ ยัง แม่ ยังบ่ได้ส่งเตื้อ ใจ๋เย็นๆ เออ เออ เดี๋ยวจะส่งไปหื้อ เออ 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 สาธุ ยัง ถ้าส่งจะโทรบอก เออ เออ ถ้าส่งจะโทรบอกเน่อ สาธุ สาธุ เออ ถ้าส่งไปจะโทรบอกหื้อเน่อ ต๋อนนี้ยังบ่ได้ส่งหื้อใผสักคนเตื้อ ใจ๋เย็นๆ งานก่ำลังเสร็จ ก่ำลังขอเคลียร์แล้วจะเริ่มส่งไป ญาติโยมตี้หื้อฮอมต้นอะหยังก็ เงินต้นทองต้นเพชรก็เหมือนกั๋นเน่อ ใผยังบ่ได้ฮับวัตถุมงคลตี้ต๋ามตี้ได้บอกไป เพราะบ่ได้มาก็โทรเข้ามา แล้วตุ๊ลุงก็จะจัดส่งไป เพราะว่าช่วงนี้เปิ้นบ่หื้อไปไหนเนาะ ก็จะได้ส่งไปหื้อต๋ามบ้านต๋ามจอง ก้าส่งเป๋นหยัง ถ้าจะเมตต๋าก็ส่งมา ถ้าบ่ส่งก็บ่เป๋นหยัง เดี๋ยวตุ๊ลุงออกเอง ใผจะอู้จะเอ่ยจะจ๋าเข้ามาได้เน่อ 081 783 อ๋อ บ่ต้องบอกนัก หื้อเบลตึงฮู้ก่อนเปิ้น เอา ว่าใดปี้เบล ว่าใด ใผก่อ ใผก่อ ผู้ไม่ประสงค์ออกนาม 40 บาท แล้วใผแหม ใผแหม บ่ใจ้ บ่ใจ้ ก็เตี้ยตี้ป้าหยังก็ตะเกียบตี้เป๋นซองอะ ปลาร้า ปลาร้ากับปลาร้าเนาะ จื้อเปิ้นปลาร้าอีกอะ แล้วใผแหม ครับ แล้วก็มีแม่ฟองจันทร์ครับ ร้านไข่ครับ แม่ฟองจันทร์ร้านไข่ ครับ สาธุ อนุโมทนาเน่อ ครับ สาธุ ครับ สามซองด้วยกันนะครับ สาธุ อนุโมทนา มีร้านปลาร้าขนมเส้น แม่ฟองจันทร์ร้านไข่ และก็ผู้ไม่ประสงค์ออกนาม 40 ผ่านมาตังน้องเบล ไอ้เบล ก็ฮอมกั๋นไปต๋ามกุศลเจตนาเน่อ นักพ่องน้อยพ่องบ่เป๋นหยัง ทุกบาทมีค่า จากน้อยก็จะเป๋นนัก ตานกั๋นไป แต่ว่าขอบคุณโยมแม่ทองอยู่ แซ่ตัน โยมแม่ปราณี พยัคฆไคหพล แวะเอาปัจจัยมาฮ่วมบุญตวย ก็ขอบคุณตวยเน่อ เอา ใผจะอู้ตวยเข้ามา 0817836540 0817836540 เจริญพรโยมปี้อ้ายธนวัฒน์ ไหว้สาครับ เออ ไอ้ธีรวุฒิปากซองของแม่ฟองจันทร์มานี่ เปิ้นเขียนแม่ซองมา 200 อ๋อ แล้วสิบเอกทศพล น้อยเงิน นี่บ่าเขียนหน้าซอง แล้วก็ซองสีชมพูนี่บ่มีจื้อต๋ามซองครับ เออ เป๋นหยัง แกแจ้งเข้ามา แล้วอย่างรวมไปเถิงของผมแล้วครับ ก็ของไอ้อาวุธ 200 นะครับ เออ เออ เป๋นหยัง ปันบ่ อันแกแจ้งมา ถวายครับ ครับ ขอบพระคุณนักๆ เด้อ ขอคุณแก้วสามประก๋านรักษาท่านพระครูนะครับ สาธุ สาธุเน้อ ยินดีสุขครับ เจริญปอน ไหว้สาครับ ขอบคุณกับปี้อ้ายธนวัฒน์ สุสิงห์คำ ก็เป๋นสะพานบุญแหมกำ ก็เฉพาะตั๋วเปิ้นก็ฮอมสะปะสะปันดังตี้ได้ประชาสัมพันธ์หื้อกับญาติโยมตังหลายได้ฮู้ได้ทราบ มีก้าคน เปิ้นเป๋นคนจาใดหา เปิ้นหยังมาหุมกิ๋นหุมตานใค่หัน วันนั้นก็ได้ปะ แล้วก็เป๋นสะพานบุญตวย อาเบลก็ฝากลุงวัดมา ลุงวัดก็เอามาส่งหื้อ เป๋นบุญกุศล ได้สองต่อ ของตั๋วก็ทำ เอาของได้ของเปิ้นฝากมาก็มาส่งแหม ก็ขอบคุณเน้อ กับโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ก็ขอหื้อบุญก๊ำบุญจู อยู่ดีมีสุข แคล้วคลาดปลอดภัยจากอุบัติเหตุ เพศภัย ภัยใดๆ มนุษย์ภัย โจรภัย อมนุษย์ภัย อยู่ดีมีสุขเน้อ ได้อยู่กิ๋นอยู่ตาน ทำนุบำรุงพระพุทธศาสนาเมินๆ ใผจะอู้ตวยแหม เวลาเหลือแหม 7 นาที วันนี้ตังเวียงป่าเป้าดักปิ้ง ตังน่านดักปิ้ง ตังจอมตองดักปิ้ง หนาวกั๋นหมด กาว่ากั๋วโควิดบ่ฮู้ มีก่อ ฟังอยู่ก่อ กาว่าเปิ้นบ่ลิงก์ เพราะบ่แน่ใจ๋ว่าตังคลื่นสีขาว เปิ้นลิงก์บ่ลิงก์บ่ฮู้เน่อวันนี้ แต่ตุ๊ลุงก็ประกาศไป เพราะว่าเป๋นหน้าตี้ประจ๋ำวันพุธและก็วันเสาร์ เปิ้นถวายเวลาต๋ามผังรายก๋าน ต๋ามหลังสถานี ก็ประกาศอนุโมทนาไปหื้อทุกสถานี แต่สถานีใดจะลิงก์บ่ลิงก์ อันนั้นก็บ่ฮู้เน่อ อันนี้ต๋ามตี้เปิ้นแจ้งว่าในคลื่นสถานีลิงก์ แต่ตี้ไหนลิงก์บ่ลิงก์จะฮู้ได้จาใด ก็ฮู้ได้ด้วยญาติโยมแจ้งเข้ามาเถิงจะฮู้ อย่างจอมตองเนี่ย ถ้าฟังอยู่โทรเข้ามาตุ๊ลุงเถิงจะฮู้ว่า เออ เปิ้นลิงก์อยู่ แต่ถ้าดักปิ้งนี่แสดงว่าเปิ้นบ่ลิงก์ หรือญาติโยมขี้คร้านโทร เพราะฉะนั้นเป๋นผลดีโทรแจ้งเข้ามาตวยเน่อ บ่ใจ้ว่าตุ๊ลุงเปิ้นบ่โทรก็จ่ม ไม่ได้จ่ม แต่เพื่อผลประโยชน์ของท่านเอง เจริญปอนโยมแม่จันดี นมัสการ เออ ว่า โอนหื้อ แม่ เจ้าคุณเด้อ เออ ได้ฮับแล้วแม่ ติ๊งติ๊ง เจ้า เข้ามาละ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน ขอบคุณครับโยมแม่จันดี วิสุทธินันท์ แต่ว่าเปิ้นโอนปัจจัยมาร่วมสถานี 500 บาท ได้รับเรียบร้อยแล้ว ก็ขอบคุณตวย เนี่ย ของแม่จันดีนี่เปิ้นจะฟังจากวัดหนองก๋ายนะ ตุ๊ลุงก็ฮู้ หมู่เฮาเจ้าข้าก็ส่วนมากจะฟัง ถ้าในตั๋วเมืองนี่จะฟังจาก 104 ถ้าตังลี้แจ้งมาแสดงว่าลี้บ่ลิงก์สัญญาณ ถ้าตังเวียงป่าเป้าโทรเข้ามา ตังป้อบุญธรรมโทรเข้ามาแสดงว่าเวียงป่าเป้าบ่ลิงก์อยู่ ถ้าตังป้อประเสริฐโทรจากน่านเข้ามา อันนั้นแสดงว่าลิงก์อยู่ แต่ถ้าดักปิ้งนี่แสดงว่า ประกาศก็จื้อเปิ้นถ้าบ่ลิงก์ มันเป๋นไปบ่ได้อะ 20 กว่าสถานีนี่นะ เจริญปอนโยมแม่ปราณี ก็ลองฟังจากอันนี้ โทรศัพท์มันไปทั่วโลกอยู่แล้วล่ะแม่ ใครอยากฮู้ว่าเปิ้นลิงก์ก่อ วิทยุลิงก์ไหม บ่ลิงก์สักสถานีเนาะ อ๋อ จะได้ตัดออกบ่ได้ เพราะประกาศไปแล้วมันเสียเวลา วัดนั้นวัดนั้นประกาศไปเป๋น 5 นาที แต่บ่ลิงก์ บ่ลิงก์ก็ตัดออก วัดศรีปานเงินนี่บ่ลิงก์แล้วเนาะ เออ เช็ค เออ เออ จะได้บ่ได้ตัดสัญญาณนี้ออก บ่เป๋นหยัง อันแม่ตุ๊ฮู้อยู่ละ แต่ตุ๊ลุงใค่ฮู้ว่าตี้ไหนเปิ้นลิงก์พ่อง อี้บ่ได้ เออ มันฟังนี่ฟังได้ทุกตี้อยู่ละ แต่ต้องการทราบว่าตี้ไหนเปิ้นลิงก์พ่อง เออ เออ สาธุ อนุโมทนาแม่เน่อ เออ เจริญปอน อ้าว เจริญปอน สายต่อไป ฮัลโหล เจ้า าธุเจ้า สาธุเจ้า อยู่เมืองป๊าวเจ้า ฮะ อยู่เมืองป๊าวเจ้า เมืองป๊าวฟังจากคลื่นไหน ลองดูหน้าวิทยุดิ สงสัยถ้าจะคลื่นมันวัดป่าหินก็หาเจ้า เมืองป๊าวนี่จะเป๋นคลื่นของวัดหนองก๋ายก่ะ อ๋อ วัดหนองก๋ายนะเจ้า เออ อ๋อ สาธุ มันซ้ำเจ้าก็บ่มีคลื่นเจ้า เออ เลยบ่ได้ฟังเจ้า ขอบคุณนักๆ เน้อ อนุโมทนา ปีใหม่เจ้า เออ สาธุ สาธุ อ้าว เจริญปอนจากเมืองป๊าว เจ้า เปิ้นฟัง อ้าว เจริญปอน นมัสการเจ้า นี่ป้าดาราหนองแฝกเน้อ หนองแฝกนี่ทำฟังจาก 104 เนาะ เจ้า เออ สี่เจ้า สาธุ ขอบคุณ บ่ม่วนเต้าใดเน้ออาจ๋ารย์ อะหยังบ่ม่วน มันตั๋วเก่า อ๋อ ก็นึกว่าตุ๊เจ้าเตศน์ธรรมบ่ม่วนอี้ เป๋นว่าอี่แม่บ่ม่วนขึ้นเนื้อขั้นตั๋วเนาะ เออ ม่วนตั๋ว ก็นึกว่าตุ๊เจ้าเตศน์ธรรมฟังบ่ใค่ม่วน เฮาปอสะดุ้ง นึกว่าเฮาเตศน์ธรรมบ่ม่วน ชัดเจน ชัดเจน เออ แม่บ่ลุกเตื้อ บ่าเดี่ยวนี้อดเอาก่อน บ่ลุกเตื้อ บ่ แต่ว่านะหากไปโดนใส่ตำตา ตำตาก็บ่ดี เออ อยู่ดีๆ มาเต๊อะไปเยียบเข้าใส่ โดนนะหาก เออ มันเหมือนอย่างเปิ้นทายเล่นนะกั๋นน่ะ ตำตาปิ้นจะลิ้นจดหน้าผากตากหงายบึ้งเนาะ จดหน้าผากนะ ไปจ้วยกั๋นไปโต้เปิ้นนะ ตี้แม่ไปเกยไป เออ เออ ตี้ป่าวัดสุวรรณ เออ เออ สาธุ สาธุ อนุโมทนาบุญฮักษา เออ น้ำอันตำตามาสึ่งตึงเนาะ จดหน้าผากคนเนาะ สาธุ เออ ระวังแซ่บดีนะท่าน มันเป๋นเถิงคราวแม่เฮ้ย มันจะเจ็บมา มาน้อยเดียว เฮาจัด แม่ไปปอกดูพวกหัวดูพวกแม่ไปซื้อติดเดือนสี่เพลงอะ เออ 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 สาธุ สาธุ เออ เอาละ เปลี่ยนกั๋นอู้คนน้อยเนาะ เออ เจริญปอน สาธุเน้อ เออ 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 เจริญปอน สาธุ เออ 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 อ้าว เจริญปอน สายต่อไป ไปสาครับ ไปมาว่าตุ๊ลุงในวังเสียงบ่ม่วนนี่พ่อ มา เสียงทองเลยอะ ไปว่าอีกครับ ไปสาครับ เออ เจริญปอน อี่แม่เปิ้นว่าอัน อะหยังก็เฮาก็กั๋นสะดุ้ง อี่แม่บ่ม่วน เปิ้นว่าเปิ้นครั่นเนื้อครั่นตั๋ว มันเป๋นธรรมดาอากาศ ใจ้ตุ๊ลุงเตศน์บ่ม่วน เปิ้นว่าอี่แม่บ่ม่วน มันคือบ่ม่วน คือมันจืดๆ เหนื่อยๆ ครั่นเนื้อ ซ้ำป๋ายมันปอ มาเยี่ยมตำตา ตำตาจดหน้าผาก ฮู้จักก่อตำตานี่ คนเฮา รุ่นเฮานี่ฮู้จักเนาะ อ่ะ รุ่นใหม่นี่บ่ฮู้ เจริญปอน ฮัลโหล โอ้ ดักปิ้ง ฮัลโหลนะกะแห้ว ถ้าฮัลโหลสามโหลแล้วยังได้ยินเสียงตั๋วเก่า ขออนุญาตตัดไปก่อนเนาะ กรุณาฟังจากโทรศัพท์ มันโหล โหล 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 เฮาได้ยินเสียงตั๋วเก่า เอาปู๊นเปิ้นบ่หือ บ่หือสักอย่าง ตุ๊ลุงก็เหมือนกั๋นเน้อแม่ บ่ใค่ม่วน บ่ม่วนนี่มันจะหยัง มันเย็นจิตๆ อากาศอย่างเงี้ย มันเป๋นหึมๆ อะ อี่แม่ว่าใดไปจ้วยงานเปิ้น ไปเยี่ยมตำตา ตำตาแล้วก็ป้องกระแด้งจดหน้าผากอะ เพราะเฮาก็นึกว่ามีกั๊ดตี้เขาถ่ายในตลก ตี้มันถ่ายในตลกตี้ติ๊กต๊อก ติ๊กต๊อกน่ะ มันแกล้งเปิ้นอย่า เอาตำตาไปเยี่ยม แต่เปิ้นเยี่ยมมาปิ้นจะลิ้นใส่โป๊กติดหน้าผากน่ะ แต่ว่าอี่แม่ก็โดนอยู่ ขนาดจาดระวังนะ อันเนี้ยอะไรก็เกิดขึ้นได้ ละอ่อนเดี๋ยวบ่ฮู้จักตำตามันเป๋นจะใด ไม้ตี้เปิ้นเอาเคาะหื้อมันปรับพื้นหื้อมันเรียบน่ะ เปิ้นจะเอาไม้มาสักวาเนี่ย สักวาหรือว่าสักศอกเนี่ย บ่ฮู้ แล้วแต่เปิ้นแป๋ง แล้วเปิ้นเอากั๋นมาเข้าใส่ ถ้าเอาไปเยี่ยมใส่มันป๊อกกระแดกปิ้นจดหน้าผากพู้นนะ เป๋นหยัง หายเวยๆ เน่อ หน้าผากถ้าจะโนแล้วบ่ฮู้ อ้าว มีแหมก่อ เหลือเวลาแถมน้อยจะหมดแล้ว อ้าว โทรเข้ามา วันนี้สงสัยคลื่นวิทยุสีขาวเปื้อจาวประชา ถ้าจะบ่ได้ลิงก์ เพราะวันนี้ป้อบุญธรรมบ่รายงานตั๋ว เจริญปอน เจ้า อนันทรเจ้า ไหว้สาเจ้า จากสันทรายป้าวเจ้า สันทรายป้าว ขอบคุณเจ้า เจ้า เออ อนุโมทนาเน่อ สาธุ เจ้า อ้าว สาธุ จากสันทรายป้าว ฟังจาก ของวัดหนองก๋าย เจริญปอนขอบคุณ เข้าใจ๋ว่าวันนี้ ถ้าปกติ ถ้าวันเสาร์ ถ้าวันปุ๊ดนี่ ถ้าคลื่นสีขาวเปิ้นลิงก์ไปนี่ อันดับแรกก็คือป้อประเสริฐ แล้วก็โยม หยังก็ ป้อบุญธรรม อันนี้เปิ้นจะ